เจียงใหม่ อาหารก๋านกิ๋นเกยกิ๋นมานัก จากลาบรสมัด แก๋งอ่อมรสไข่ต้มสุก รสเก๋งละต้มเป็ด รถไฟผัดมอเตอร์ไซค์ ยำเครื่องใน 10 ล้อ เสียตั๋ว แตนแก๋งอ่อมสักหม้อ ดีรถถีบปิ้ง รถสามล้อ รถ รอชอพอ จะเอาผัดตะเภา คนรวยนะครับ มีเงินนัก ถ้าอ้ายมีเงินอย่างพุทโธอย่าซักโต อ้ายจะซื้อแบ็คโฮละเอาไว้ขุดปู ซื้อจานดาวเทียมเอาไว้ทอดปลาทู นายอำเภอมาดูว่ากูนี้กึ๊ดใหญ่ ซื้อเฮือดำน้ำเอาไว้ขังปลาลิม จะซื้อเครื่องบินเอาไว้แป๋งฮางไข่ รถบัสรถทัวร์ตั๋วถังมันใหญ่ จะซื้อไว้ใส่ละเฟียงงัวเฟียงควาย ถ้าอ้ายมีเงินละเป๋นปึ๊บเป๋นปั๊บ อ้ายจะซื้อรถบัสเอาไว้เหมือนกั๋นละ ซื้อเฮือไอพ่นเอามาขี่ตึงวัน จะบอกหื้อฟัง บ่ใจ้อู้แก๋ง ซื้อรถเกรดเอาไว้เผี้ยวขี้ควาย จะจ้างนางสาวไทยเอาไว้ลกขนขี้แฮ้ รวยแฮ่ยาก อ้ายใค่ยกมือกำ อ้ายใค่กำมือก้อย ยกก้อยก้อยนี่มันบ่เป๋นหยัง เปิ้นว่ายกมือเป๋นสื่อสัมพันธ์ เอายกมือกั๋นเป๋นก๋านยกเล่นๆ เอายกแอวรวดแผวแข้งขายกไปยกมาละมันนวลโหน่งเหน่ง เอายกมาข้อม่อนต่อไปเต็ง ใค่ยกน้องเล่น นี่ก้นหมุนหมุน คนนี้ก้นหมุน ยกมือกำ กำมือก้อย ใค่ยกละนิ้วก้อยละนิ้วนางนิ้วก๋าง เปิ้นว่ายกมือเป๋นสื่อสัมพันธ์ ใค่ยกสักกำละใค่กำสักน้อย ยกมือก็เสียไก่ ยกไหล่ก็เสียผี กันว่าอ้ายยก จะเสียผีกี่ร้อย มือบ่ค่อยดีนะครับ มือค่อยยุบ มันจะอู้เรื่องผี มันก็มีหลายแบบ บางพ่องมันก็แป๊บ บางพ่องมันก็กลม บางพ่องมันก็สวด บางพ่องมันก็โมละจับใส่ บางคนละผีสวดหลังเฒ่า ผีเซาใบปู ผีสวยกับผี ผีเหย ผี ผีใบ้ ผีเหง้า ผีพัก หน้าวอกบ่ยังเปลือกมะพร้าว ผีบ่ดีเดา อันนั้นผีงัวผีควาย ว้าวไปเลยนะ กันจะเอาเมียหื้อถูกสเปค ถ้าเอาเมียเจ๊ก เขาว่าผิวเปิ้นขาว สาวไทยปากไทย ดำเหมือนแมงเม่า ถ้าเอาเมียลาว เขาว่ามันบ่ถูกส่วน เอาคนขาวเขาว่ายะกิ๋นลำ เอาคนดำเขาว่ายะอ้วน ตึงบ่เอาละคนขาวคนอ้วน ละหื้อมันถูกส่วนพอดีพอดี กันจะเอาเมียต้องใจ๊หัวคิด กันว่ายะนาผิด ผิดไปตึงกี่ ถ้าเอาเมียสาวต้องแฮงดีๆ คืนละสามละสี่ มันตึงบ่ใจ๋ยิน กันว่าคืนไหนแฮงอ้ายมันบ่มี อ้ายจะนั่งเล่น เอาอย่างเป๋นตกปุ้นจีน นั่งเล่นมาคืนฮุ่ง บุญไว้ปอบุญละบาปไว้ปอบาปละลาภไว้ปอลาภละศีลไว้ปอศีล ปอเฮามีเงินรูปพระเจ้าแผ่นดิน มีจ่ายมีกิ๋นมีออมสินไว้ฝาก จะกึ๊ดสิ่งใดมันก็ได้หมด มีอนาคตตึงบ่อดบ่อยากละกิ๋นพ่องตานพ่องละเลี้ยงต๊องเลี้ยงปาก กิ๋นลาบละคู่คาบตึงวัน บ่ฮู้ฟังฮู้เรื่องกั๋นก่อน ก็ขอสุมาละเอาอาปี้น้องละแต่พ่องเล่นพ่องคือยืด เส้นยืดสาย อู้เล่นบ่ได้ออกละหยอกเล่นบ่ได้ ก็ขออภัยยกมือไหว้เต็มห้อง ผิดมารยาทกายวาจาใจ ผมต้องขออภัยสายปี้สายน้อง